بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަޙްމަތުން އަޅުގަނޑުމެން ނިވާ ކުރައްވާ، ވަންހަނާ ކުރައްވާ، އަޅުގަނޑުމެން ފާފަތައް ކުރަމުން ދާ ހިނދުގަވެސް އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރެއްވުމުން، ﷲ އަޅުގަނޑުމެން މުޢާމަލާތު ކުރަން ޖެހޭނެ ގޮތާ ބެހޭ ގޮތުން. އެންމެ ފަހުން ފިލާވަޅު އަޅުގަނޑުމެން ފާހަގަކޮށްފާނެ. ހަގީގަތުގަ އިންސާނާ ރަނގަޅަށް ބުއްދިކޮށް ވިސްނާލާކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ އިންސާނާ ވަރަށް ބޮޑަށް ލަދުވެތިވާނެ ކަމެއް މީ. އެތައް ފަހަރަކު، އެތައް އަހަރަކު އޭނަ ފާފަތައް ކުރަމުން ދާ ހިނދުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ނިވާ ކުރައްވާކަން، އޭނަ ފަޟީޙަތް ނުކުރައްވާކަން. އެހެންވީމާ، މި މުޢާމަލާތް، މި އޯގާވަންތަ މުޢާމަލާތް އަޅުގަނޑުމެން އިންސާނުންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިގޮތުގަ ކުރައްވަމުން ދާ ހިނދު، އަޅުގަނޑުމެން އިންސާނުން ވެސް ވާން ޖެހޭނީ މި ރަޙްމަތާ، މި ނިޢުމަތާ، މި އޯގާވަންތަކަމާ އެކަށީގެންވާ ފަދައިން އެކަލާނގެއާ މުޢާމަލާތު ކުރާ ބަޔަކަށް. އެންމެ ފަހުން ފިލާވަޅުގަ އަޅުގަނޑުމެން ބައެއް ކަންކަން ފާހަގަކޮށްފަވާނެ. އޭގެ ތެރޭގަ އޭގެ ޝުކުރު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ސިއްރިއްޔާތުގަ ފާފަތައް ކުރަމުން ދާ ހިނދުގަ ހެޔޮކަންތައްތައް ވެސް ސިއްރިއްޔާތުގަ އެއްވެސް މީހަކަށް ނޭނގޭ ބީދައިން އަޅުގަނޑުމެންނަށް ހެޔޮކަންތައްތަކެއް ކުރެވިދާނެކަން. އަދި ހަމައެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނިވާކުރެއްވީމަ، އެ ނިވާވެރިކަމުގަ އަޅުގަނޑުމެންނަށް ދެމިތިބެވިދާނެކަން. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން އަމިއްލައަށް އެ ފާފަތަކުގެ ވާހަކަ މީހުން ކުރިމަތީ ދައްކާ ފަޟީޙަތްވެ ނުގަތުމުގެ މުހިއްމުކަން. އެކަލާނގެ އަޅުގަނޑުމެން ވަންހަނާ ކުރެއްވީމަ، އަޅުގަނޑުމެން އެއްވެސް މީހަކު އެއްވެސް މީހެއް ކުރިމަތީގަ ފަޟީޙަތްވެގެން ނުވާނެ. އަދި ޚާއްޞަކޮށް އެ ފާފާގެ ވާހަކަ، އެ ފާފަ ކުރި ކަމުގެ ވާހަކަ މީސްމީހުން ގާތުގަ ދައްކާގެން ނުވާނެ. އެއީ ފާފަ ކުރުމަށްވުރެ ބޮޑުވެގެންވާ ފާފައެއް ކަމުގަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފަ. އޮބަދި އިއްޒަތްތެރި އަޚުން، މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ އެންމެ ފުރަތަމައިން މިގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ އެއް ޢަމަލެއް އެއީ، މި ނިޢުމަތަށް ޝުކުރު އަދާކުރުން. މި ޝުކުރު އަދާކުރުމާ ބެހޭގޮތުން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢާއްމުކޮށް ވަޙީ ކުރައްވާފައި، وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައަޅުއްވާ، ތިބާމީހުންގެ ރައްބު ނިޔާ ކަނޑައަޅުއްވާފައިވަނީ، لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ، ތިބާމީހުން ހަމަކަށަވަރުން ﷲ އަށް ޝުކުރު ކުރާ ކަމުގަ ވާނަމަ، ތިބާމީހުން ﷲ އިތުރުކޮށްދެއްވާނެ. އެހެން އަޅުގަނޑުމެން އެ ނިޢުމަތަށް ޝުކުރު ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް މި އޮންނަ ރައްކާތެރިކަން، އެ އިލާހުގެ ނިވާވެރިކަން އިތުރުކޮށްދެއްވާނެ. މާ ބޮޑަށް އެ އިލާހު އަޅުގަނޑުމެން ވަންހަނާ ކުރައްވާ، ފޮރުއްވާ ދެއްވާނެ، އަޅުގަނޑުމެންގެ ޢައިބުތައް އެކަލާނގެ ނިވާކޮށްދެއްވާނެ، އަޅުގަނޑުމެން އެ ނިޢުމަތަށް ޝުކުރު އަދާ ކުރާ ކަމުގަ ވާނަމަ. އެއީ އަޅުގަނޑުމެންގެ ފާފަތައް ތަކުރާރުވަމުން ދާ ހިނދު، ބޮޑުވަމުން ދާ ހިނދުގަ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުން ޖެހޭ ކަމެއް އެއީ، އަޅުތަކުންގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ނިވާކުރެއްވުން، އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރެއްވުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އުފާވެރިކަމާ ހިތްހަމަޖެހިގެން ދިރިއުޅެމުން ދަނީ، އެކަކު އަނެކެއް ކުރިމައްޗަށް ނިކުމެ ހިނިތުންވެލާ، މީސްމީހުންނާއެކުގަ ގުޅުންތައް ދެމެހެއްޓިގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނިވާކުރައްވާފަވާތީ. ހަމަ އެއާއެކުގަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ކަމެއް، އެހެންނަމަވެސް ވަރަށް މުހިއްމު ކަމެއް މި ބާބުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލާނެ. އެއީ، އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރޭ އެބަ، ﷲ ގެ ދީލަތިވަންތަކަންކަން އެއީ، އަޅުގަނޑުމެން ކުރިން ދެންނެވިހެން ފަޟީޙަތް ނުކުރައްވާ ލެއްޓެވުމަކީ. އަދި އަޅުގަނޑުމެން ތެރޭ އެއްވެސް މީހަކު ނޫޅޭނެ، ވަރަށް މަދު މީހަކު ނޫނީ ނޫޅޭނެ، މީސްތަކުން ކުރިމަތީގަ ފަޟީޙަތްވާން ބޭނުންވާ މީހަކު. އަދި ބައެއް ފާފަތަކުގެ ވާހަކަ މީހަކު ބުންޏަސް، އާއްމުކޮށް މީހުން ކުރިމަތީގަ ފަޟީޙަތްވާކަށް މީހުން ބޭނުމެއް ނުވާ. އެހެންމަ އޭނާ އެންމެ ބޮޑަށް ރައްކާތެރިކުރަން ބޭނުންވާ ކަމެއް އެއީ، އޭނާގެ މައްޗަށް މިއޮންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ފޮރުވާލައްވާ ނިވާކުރައްވާފަ ނިވާކުރެއްވުން. އެހެން އެ ނިވާކުރުމުގަ އޭނާ ދެމިހުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ ނުކުތާއަކީ، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ، لا يستر عبد عبدا في الدنيا إلا ستره الله يوم القيامة. ދުނިޔޭގަ އަޅަކު އަޅަކު ނިވާކުރައްވާ، ފަޟީޙަތް ނުކުރައްވާ، އެމީހެއްގެ ޢައިބުތައް ފޮރުވާ ދެއްވައިފިކަމުގަ ވާނަމަ، އެމީހެއްގެ ޢައިބުތައް ޤިޔާމަތްދުވަހު ﷲ ފޮރުއްވާ ދެއްވާނެ. އަދި ބައެއް ރިވާޔަތުގައި ދުނިޔެއާއި އާޚިރަތުގަ އެމީހަކު ﷲ ނިވާކޮށްދެއްވާނެ. އެހެން އަޅުގަނޑުމެން ނިވާކޮށްދެއްވި ފަދައިން، އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެހެއްޓެވި ފަދައިން، އަޅުގަނޑުމެންނާ މެދުގަ ﷲ އެ މުޢާމަލާތް ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން، އަޅުގަނޑުމެންނާގެ ދިރިއުޅޭ އަޅުގަނޑުމެން އަޚުންނާ މެދު މުޢާމަލާތް ކުރައްވަންޖެހޭ. މުސްލިމުން ނިވާކޮށްފަ ބޭތިބެ، މުސްލިމުން ފަޟީޙަތް ނުކުރުން. އަޅުގަނޑުމެން ބޭނުން ނުވޭ އެހެން މުސްލިމަކު އަޅުގަނޑުމެން ފަޟީޙަތް ކުރާކަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެހެން މުސްލިމުންނާ މެދު މުޢާމަލާތް ކުރަން ޖެހޭ. އެއީ ﷲ އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރެއްވީމަ އަޅުގަނޑުމެން ނުވާނެ، ﷲ ނިވާކުރައްވާފަ މީހަކު އަޅުގަނޑުމެން އަމިއްލަ ފަޟީޙަތްކޮށްގެން. އެހެން އަޅުގަނޑުމެން މުޢާމަލާތް މި ކުރަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މެދު މުޢާމަލާތް ކުރެއްވި ގޮތަށް، އެ އިލާހު އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރައްވާ ނިވާ ކުރެއްވީމަ، އެ ނިވާވެރިކަމަށް ރައްކާތެރިވުމުގެ ގޮތުން، އެ ނިޢުމަތަށް ޝުކުރު އަދާކުރުމުގެ ގޮތުން، އެހެން މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްކާތެރިކަން ދޭން، އަޅުގަނޑުމެން އެމީހުން ނިވާވެރިކަމުގަ ހިފަހައްޓަން އެބަޖެހޭ. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ނިވާކުރައްވަން، ފަޟީޙަތް ނުކުރައްވާ، އެމީހުންގެ ޢައިބުތައް ފޮރުވާ ދެއްވަން ލޯބިވެވޮޑިގަންނަވާ، އެދިވޮޑިގަންނަވާތީ، މުސްލިމުންގެ ޢައިބުތައް ހޯދުމަށްޓަކާ ފަސްފަހަތުން ހިނގާ ޖާސޫސްކޮށް ބެލުން އެކަލާނގެ ޙަރާމް ކުރައްވާފަ. އަސްލު ހަގީގަތުގަ އިންސާނާ މި އަރާގަންނަނީ ކުށް ފާފަތަކަށް، އެއީ ﷲ ގެ ޙައްޤުގަ އަރާގަންނަ ފާފަތަކެއް. އެހެންމަ އިންސާނާ ފަޟީޙަތް ކުރެއްވުން އެންމެ އައުލާކަން ބޮޑު ފަރާތަކީ ﷲ. އެހެންމަ ﷲ ފަޟީޙަތް ނުކުރައްވާ ނިވާ ކުރެއްވީމާ، ދެން އަޅުގަނޑުމެން އިންސާނުން ކޮން ޙައްޤެއްތޯ އޮތީ އޭނާ ފަޟީޙަތް ކުރުމުގެ؟ އޭނާގެ ރައްބު އޭނާ ވަނީ ނިވާކޮށްދެއްވާފަ. ތިބާވެސް ވަނީ ނިވާކޮށްދެއްވާފަ. ތިބާއަކީ ފާފަ ނުކުރާ މީހެއް ނޫން. އަދި ފަހަރެއްގަ އޭނައަށްވުރެ މާ ނުބައި، އޭނައަށްވުރެ މާ ގިނަ ފާފަ ކުރާ މީހަކަށް ތިބާ ވެދާނެ. ވެފަ އޮއްވާ ﷲ ތިބާ ނިވާ ކުރައްވާ، ރައްކާ ކުރާ ވަނިކޮށް ތިބާ އެހެން މުސްލިމް އަޚަކު ތިބާ ފަޟީޙަތް ކުރަނީ. އޭގެ ނަތީޖާއަކަށް ހިނގާދާނެ ތިބާ ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟީޙަތް ކުރައްވާނެ. އަދި އެކަން ކުރައްވާނެކަން ކީރިތި ޤުރުއާނުން އަދި ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް އިރުޝާދުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެއްދުވަހެއްގަ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް މިންބަރަށް އަރާ ވަޑައިގެން، އަދި ހަރު އަޑުފުޅުން މީސްތަކުންނަށް ގޮވާލެއްވި. މީސްތަކުން އެކަލޭގެފާނުގެ ބަސްފުޅު އަޑުއެއްސެވުމަށްޓަކާ އެއްވުމަށް ގޮވާލައްވާފަ ޙަދީޘް ކުރެއްވި، يا معشر من أسلم بلسانه ولم يدخل الإيمان قلبه. އޭ އެމީހެއްގެ ދުލުން އިސްލާމްވެ، އެބައިމީހުންގެ ހިތްތަކަށް އިސްލާމްކަން ވަދެފާ ނުވާ މީހުންނޭވެ. ހަމައެކަނި ދުލުކޮޅުން އިސްލާމް ވެއްޖާމޭ ބުނެ، އިސްލާމްކަން އެބައިމީހުންގެ ހިތްތަކަށް، އީމާންކަން އެބައިމީހުންގެ ހިތްތަކަށް ވަދެފާ ނުވާ މީހުންނޭވެ. لا تؤذوا المسلمين، ތިބައިމީހުން މުސްލިމުންނަށް އުނދަގޫ ނުކުރާށޭ. ތާ ބަޔާން ކުރަނީ މުނާފިޤުންގެ ވާހަކަ. މުނާފިޤުންގެ ކަމެއް އެއީ އެމީހުންގެ ދޫތަކުން އިސްލާމްކަން ފާޅުކޮށްފަ، އެހެންނަމަވެސް އެމީހުންގެ ހިތްތަކަށް އީމާންކަން ނުވަނުން. އެ ޙަދީޘް ކުރައްވަނީ، لا تؤذوا المسلمين، ތިބައިމީހުން މުސްލިމުންނަށް އުނދަގޫ ނުކުރާށޭ، ولا تتبعوا عوراتهم، އަދި އެބައިމީހުންގެ ޢައިބުތަކަށް، އެބައިމީހުންގެ ފޮރުވިފައިވާ ކަންތައްތަކަށް ތިބައިމީހުން ތަބާ ނުވާށޭ. އެކަންކަމުގެ ފަސްފަހަތުން ތިބައިމީހުން ނުދުވާށޭ. ولا تتبعوا عوراتهم فإنه من تتبع عورة أخيه المسلم تتبع الله عورته. އެހެނީ އޭނާގެ މުސްލިމް އަޚާގެ ޢައިބުތައް ހޯދުމަށްޓަކާ ފަސްފަހަތުން ދިމާކޮށްފި މީހާ، تتبع الله عورته، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ޢައުރަތަށް، އެމީހެއްގެ ފަޟީޙަތްތައް، އެމީހަކު ކުރައްވާ ނުބައި ކަންތައްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެގޮތަށް އެކަންކަން ފަޟީޙަތް ކުރަން ފައްޓަވާފަ. އެކަންކަން ހަމަ އެގޮތަށް އެއްކުރަން ފައްޓަވާފަ. ﷲ ދެނެވޮޑިގަންނަ ހުރިހާ ކަމެއް. ومن تتبع الله عورته يفضحه ولو في جوف رحله. ﷲ އެމީހެއްގެ އުނި ކަންތައްތައް، އެމީހެއްގެ ފާފަތައް، އެމީހެއްގެ ފަޟީޙަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތުގަ ހޯއްދަވާ އެއްޗެއް އެއްކުރައްވާ ފައްޓަވާފިކަމުގަ ވާނަމަ، ނަތީޖާއެއް ކޮބާތޯ؟ އޭނާގެ ގޭގަ، އޭނަގެ ގޭގަ، އޭނަ ގޭގެ އެތެރޭގަ، އޭނަގެ މުދަލުގަ، އޭނަގެ އަހުލުވެރިން ގާތުގަ އޭނަ އިންދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ފަޟީޙަތް ކުރާފާނެ. ކިތަންމެ އެތެރޭގަ ފިލާ އިނަސް، ކިތަން ބައިވަރު ޙާރިސުންނާ، ކިތަން ބައިވަރު ހަށިފާރަވެރިން ލައިގެން ތިއްބަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ފަޟީޙަތް ކުރައްވާނެ މީސްތަކުން ކުރިމަތީގައި. ﷲ ގެ އަޅުތަކުން އޭނަ ފަޟީޙަތް ކުރޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މެދު މުޢާމަލާތް ކުރައްވާފައިވާ އޯގާވަންތަ ގޮތް އަޅުގަނޑުމެން ޖެހޭނެ އެ ގޮތަށް އަޅުގަނޑުމެން ވެސް އެހެން މުސްލިމުންނާ މެދުގަ އޯގާތެރިވާން. އެއީ އެކަލާނގެ ދެއްވި ނިޢުމަތަށް ޝުކުރު އަދާކުރުމުގެ ގޮތުން ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މައްޗަށް ﷲ ލައްވާފަ މިވާ ރައްކާތެރިކަމާއި، އެ އިލާހުގެ އޯގާވަންތަކަމުން މި ނިޢުމަތަށް އަޅުގަނޑުމެން ރައްކާތެރިވުމުގެ ގޮތުން. އެއީ އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ހާލެއްގަ ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަ ވެސް އަޅުގަނޑުމެން ފަޟީޙަތްވާކަށް. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ނުވާނެ އަޅުގަނޑުމެންގެ މުސްލިމް އަޚު ވެސް ފަޟީޙަތްކޮށް. އިމާމް މުސްލިމުގެ ރިވާޔަތެއްގަ އައިސްފައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިކަން، ومن ستر مسلما ستره الله في الدنيا والآخرة. މުސްލިމަކު ނިވާކޮށްފި މީހާ، މުސްލިމަކު ނިވާކޮށްފި މީހާ، މިތާނގަ ނިވާކުރުން މާނައަކީ އޭނަ ލާނެ ހެދުމެއް ދިނުމެއް ނޫން ހަމައެކަނި. އޭނާގެ ޢައިބުތައް ވަންހަނާކޮށް އެކަންކަން ފަޟީޙަތް ނުކޮށް ނިވާކޮށްފި މީހަކަށް، ستره الله في الدنيا والآخرة، ﷲ ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަ ވެސް އެމީހަކު ނިވާކޮށްދެއްވާ، އެމީހަކު ރައްކާތެރިކޮށްދެއްވާ، އެމީހެއްގެ ޢައިބުތައް ވަންހަނާ ކޮށްދެއްވާނެތެ. އެހެން ވަރަށް ބޮޑު ނިޢުމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ، އެ ނިޢުމަތަށް ރައްކާތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ޖެހޭ، އަޅުގަނޑުމެން މުސްލިމް އަޚުންގެ ޢައިބުތައް ވަންހަނާކޮށް، އެ ޢައިބުތައް އަޅުގަނޑުމެން ފޮރުވާތި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާޔަތްވެފައިވޭ، އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރާތްޕުޅުން އަޑުއެއްސެވި ބަސްފުޅެއްގެ ވާހަކަ ވިދާޅުވި، إنك إن اتبعت عورات الناس. ފަހެ ތިބާ މީސްތަކުންގެ ޢައިބުތަކަށް، މީސްތަކުންގެ މިބާވަތުގެ ކަންތައްތަކަށް، އުނި ކަންކަކަށް ތިބާ ތަބާވާން ފަށާފިކަމުގަ ވާނަމަ، أفسدتهم. ތިބާ އެމީހުން ފަސާދައެއް ތިކުރަނީ. އެއީ ގިނަ ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް މީހުން ކުޑަކޮށްލަން، މީހުން ދަށްކޮށްލަން އަޅުގަނޑުމެން ބުނާ ކަމެއް، ކަލޭ މިވެނި އެވެނި ނުބައި ކަމެއް ކުރީމެއްނު. ތިމަންނަ އެނގޭ. އެހެންވީމަ ދެން ވާގޮތަކީ އަސްލުގަ އޭނާޔަށް އޭނާގެ ހަގީގަތް އޭނަ ސިއްރުގަ ކޮށްފާ ހުރި މިބާވަތުގެ ފާހިޝް ކަންތައްތަކާ ނޭއްގާނީ ކަންކަން އަނެކާ އެނގޭކަން އެނގުނީމަ، ދެން އޭނަ އަލުން ބަލުން ރަނގަޅުވެ އިސްލާހުވުމުގެ ހިތްވަރެއް އޭނާ ނުހުރޭ. އެ ވާގޮތަކީ އޭނަ އެބައެނގޭ ކިތަންމެ ތިމަންނަ ރަނގަޅުވިޔަސް، މީނަ އެނގޭކަން ތިމަންނަ ކޮށްއުޅުނު އެއްކަލަ ކަންތައްތައް. އެ ވަރަށް ބޮޑަށް ރަނގަޅަށް ހެވަށް މީހާ އައުމުގެ މަގު ބަންދުވެގެން ދާ ކަމެއް. އެއީ މުސްލިމުން ސިއްރިޔާތުގަ އެމީހުން ކޮށްފާ ހުރި ކަންތައްތައް އަދި އެމީހުންގެ ފަރާތުން އަނެކާއަށް އެނގޭ މިބާވަތުގެ ކަންތައްތައް ތިމާއަށް އެނގޭކަން ދެއްކުމާ އަދި މީހުން ކުރިމަތީގަ ފަޟީޙަތްކުރުމަށް. އެއީ އޭނައަކަށް ނެތް މުޖްތަމަޢުގަ ރަނގަޅު މީހެއް ގޮތުގަ އުޅެވޭނެ ގޮތެއް. އެއީ އޭނަ ފަޟީޙަތްކޮށްފަވާތީ. އެކަމެއް ފަޟީޙަތް ނުކުރާނަމަ، އެކަންކަން ސިއްރިޔާތުގަ ހުރިނަމަ، އޭނަ އަލުން ހަމަ ރަނގަޅު މީހެއްގެ ސިފައިގަ މީސްތަކުން ގޮތުގަ ތެރޭގަ ނިކުމެ އުޅުމުގެ ފުރުޞަތު އޭނައަށް އޮންނާނެ. އެހެން އެގޮތަށް މީސްމީހުން މައްޗަށް ފާރަލާ އެކަންކަން ހޯދަން ފަށާފިކަމުގަ ވާނަމަ އޭގެ ނަތީޖާއަކީ ކޮބާ؟ ތިބާ އެމީހުން އެ ފަސާދަ ކުރަނީ. ފަހަރެއްގަ އޭނަ އެކަން ކޮށްފާނެ އިސްލާހު ކުރުމުގެ ނިޔަތުގަވެސް. އޭނަވެސް އެކަން ވެގެންދާނީ ފަސާދައެއް. ފަސާދާގެ ޢަމަލެއްކަމުގަ ވެގެންދާނީ. މީސްތަކުން ފަސާދަ ކުރެވޭ ޢަމަލެއްކަމުގަ ވެގެންދާނީ. އެގޮތަށް މީސްތަކުންގެ ފޮރުވިފައިވާ ކަންތައްތަކަށް ތަބާވާން ފަށާފި. އެހެންވެގެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ޢުސްމާނުގެފާނު ޚިލާފަތުގަ އަމީރެއް ގޮތުގަ 20 އަހަރު ދުވަހު ހުންނެވި ކަމަށް ވަނީ. ޢުސްމާނުގެފާނު ޚިލާފަތާ ހަމައަށް ދިޔަ ކުރީގަސް. މާނައަކީ ޚިލާފަތުގެ ކުރިން އިސްލާމީ ވެރިކަމުގަ އަމީރެއް ގޮތުގަ އެކަލޭގެފާނު ހުންނެވި 20 އަހަރު ވަންދެން، އަދި ޚިލާފަތުގަ 20 އަހަރު ވަންދެން ހުންނެވިއިރުގަ ވިދާޅުވަނީ ދުވަހަކުވެސް މީހެއްގެ މައްޗަށް ޖާސޫސު ނުކުރައްވައި. މިތާ މުޢާވިޔާ މިދަންނަވަނީ އެއީ ވެރިއެއް. ވެރިޔަކު ރައްޔިތެއްގެ މައްޗަށް ޖާސޫސު ނުކުރައްވައި 20 އަހަރު ދުވަހު ވެރިކަން ކުރެއްވީމަ އޭގެ މާނައަކީ ވަރަށް ބޮޑަށް އެ ސަމާލުވި. އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކޮށް މިހާރު ޖާސޫސީ އިދާރާއަކީ ވަރަށް ވަރުގަދަ އިދާރާއަކަށް ވާން ވެއްޖެ. ތަފާތު ބޭނުންތަކުގަ ރަނގަޅު މުސްލިމުންގެ އާއްމު މަސްލަހަތަށް ބައެއްކަހަލަ މައުލޫމާތު އެއްކުރުމަކީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫންނަމަވެސް، އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް މިއިވެނީ މި ބާވަތުގަ އެއްކުރޭ ބައެއްކަހަލަ މައުލޫމާތުތައް، މީސްތަކުންގެ ޒާތީ މައުލޫމާތުތައް އިންޓަރނެޓުގެ ތަފާތު ވަސީލަތްތަކުގަ އާއްމުވެގެން ދާތީ. މީހަކު މީހަކާ ދައްކާ ފޯނު ކޯލެއް، މީހަކު އޭނަގެ އަނބިމީހާ ކޮށްފަ ހުންނަ މުޢާމަލާތު، އޭނަގެ ބޭބެއާ ކޮށްފަ ހުންނަ މުޢާމަލާތު ދޭތެރެއަކުން މިދެންނެވި އިދާރާތަކުގެ ތެރެއިން ލީކުވެގެން ނޫނީ ކޮންމެސް އެހެން ގޮތަކުން ނިކުމެގެން އެބައާދޭ. އެބާވަތު ކަންތައްތަކެއް އަޅުގަނޑު ސަމާލުވާންޖެހޭ ކަންކަން މީސްތަކުންގެ ޢައިބުތައް އެހެން ވެގެން ދާއިރު. މީހަކު އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް އައިސް ދަންނަވަނީ، އެކަލޭގެފާނު ކޫފާގެ ގަވަރނަރެއް ގޮތަށް، ކޫފާގެ އަމީރެއް ގޮތަށް ހުންނެވި. އެ ވެރިކަމުގެ ފަރާތުން ބަލަހައްޓަންޖެހޭ ފަރާތް، މީސްމީހުންގެ މައްޗަށް މީހުން ކުރާ ކަންތައްތަކަށް ފާރަވެރިވާންޖެހޭ ފަރާތް ހަގީގަތުގަ. އައިސް މީހަކު ދަންނަވަނީ، ކަލޭގެފާނު އެނގިވަޑައިގަންނަވާހޭ، މިވެނި މީހަކު އޭނައަކީ އަބަދު އޭނަގެ ތުނބުޅި ރާ އޮހޮރޭ މީހެކޭ. އޭގެ މާނައަކީ އަބަދު ރާ ބޯ މީހެކޭ އޭނައަކީ. އެ އަސަރު އޭނަ ކިބައިން ފެނޭ އެބަ. އެހެންވެ ކީއްވެހޭ އޭނަގެ ފަސްފަހަތުން ޖާސޫސް ކޮށްގެން އޭނަ އެ ބޯން އިންދާ އަތުނުލާ؟ އެއީ ވިދާޅުވާ ބަސް. ކީއްވެގެންތޯ އެކަން ނުހަދާ؟ ވިދާޅުވި، إن الله عز وجل نهانا عن التجسس. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް މަނާ ކުރައްވާފައި ވަނީ ޖާސޫސް ކޮށް. فإن يظهر لنا شيئا نأخذ به. އޭނަ އަހަރުމެންގެ ތެރޭ ކަމެއް ފާޅުކޮށްފިއްޔާ، މާނައަކީ އޭނަ ކިބައިން ކަމެއް ފާޅުވެ ސާބިތުވާ އެނގިއްޖެއްޔާ، އަހަރުމެން އޭނަ އަދަބު ދޭނެ. އެކަމަ އޭނާ ފަސްފަހަތުން އަހަރުމެން ހިނގައިގެން، އޭނާ ގެޔަށް ލޯދީގެން ބަލައިގެން، އޭނާ ކަމެއް ކުރޭތޯ ޖާސޫސް ކޮށްގެން، އެގޮތަށް މީހުން ހިފައިގެން ހައްޔަރު ކުރުން އެއީ ތިމަންމެން އަމުރުވެގެންވާ ކަމެއް ނޫން. އެއީ އެފަދަ ކަމެއް މީހުންގެ ތެރޭގަ އާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، މީހުން އާއްމުކޮށް ތިބޭނީ ވަރަށް ބޮޑަށް ބިރުވެރިކަމެއްގެ ތެރޭގަ. އަމާންކަމެއް ނަފްސާނީ ގޮތުން ވެސް މުޖްތަމަޢުގަ ވެސް ނޯންނާނެ. އެބައިމީހުން ބުނާ ކޮންމެ ބަހަކަށް، އެމީހުން ދައްކާ ކޮންމެ، ފޯނުން ދައްކާ ކޮންމެ ވާހަކައެއް، އެމީހުން ރައްޓެހިންނާ ދައްކާ ކޮންމެ ވާހަކައެއް، އަނބިންނާ ދައްކާ ކޮންމެ ވާހަކައެއް، އަދި ތަނެއްގަ ބަޔަކު ތިބެގެން ދައްކާ ކޮންމެ ވާހަކައަކަށް އެއީ ބަޔަކު ޖާސޫސް ކުރާ، އެކަންކަމަށް ބަޔަކު ބަލާ ކަން އެނގޭ ކަމުގަ ވާނަމަ އެހިސާބުން ފެށިގެން ނަފްސާނީ ގޮތުން މީހުން ތިބޭނީ ވަރަށް ބޮޑު ބިރުވެރިކަމެއްގެ ތެރޭގަ. އެއީ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ކަންކަން އޮވެގެން ވާނެ ގޮތެއް ނޫން އެއީ. އެހެންވީމަ، މުސްލިމުންނަށް އަޅުގަނޑު ވެއްޖެ ވަރަށް ބޮޑަށް އެމީހުންގެ ޢައިބުތައް ފޮރުވަން. އަޅުގަނޑުމެންގެ ޢައިބުތައް ވެސް ގިނަކަމާއެކު އަޅުގަނޑުމެންގެ ޢައިބުތަކަށް އަޅުގަނޑުމެން ފޮރުވަން އެދޭތީ. ކުޑަކުޑަ ވާހަކައެއް މިތާ އަޅުގަނޑު ދަންނަވާލާނަން. ކޮންމެހެން މިތާނގަ މި އަންނަނީ ވެރިއެއްގެ ވާހަކަ. އޭނަ ބޭނުންވަނީ އޭނާގެ ސޫރަ، އޭނާގެ ފޮޓޯ ތަންކޮޅެއް ރީތިކޮށް ބަހައްޓަން. ސޫރަ ކުރެހުމަކީ މަނާކަމެއް އޭގެ ޒާތު. އަޅުގަނޑު މީހަކު އެއްވެސް އަހަރެން އިންކާރު ކުރަނީކީ ނޫން. ސޫރަ ކުރެހުން އެއީ ޙަރާން ކަމެއް. މީހެއްގެ ސޫރައެއް، ފުރާނަ ހުންނަ އެއްޗެއްގެ ސޫރައެއް ކުރެހުމަކީ އެއީ ޙަރާން ކަމެއް. މިތާ އަޅުގަނޑުމެން މި ޒިކުރު ކުރަނީ މީގަ އަޅުގަނޑުމެންނަށް މި ފިލާވަޅާ ގުޅިގެން ބޭނުންވާ ޢިބްރަތެއްގެ ވާހަކަ ދަންނަވާލަން. އޭނާއަކީ އެއްލޯ އަވަރު މީހެއް މި ރަސްގެފާނަށް. އޭނާއަކީ އެއްފައި ކޮރު މީހެއް. އެހެންވެ އޭނާ ބޭނުންވަނީ ރައްޔިތުން ކުރިމަތީގަ އެގޮތަށް ފެންނާކަށް. އޭނާ ބޭނުންވަނީ ތަންކޮޅެއް ރީތި ސިފައެއްގަ ރައްޔިތުން ކުރިމައްޗަށް ފެންނަ ކަހަލަ ފޮޓޯއެއް އޭނާގެ ކުރަހާތަ. ދެން މީހުން އިންކާރު ކުރަނީ. ކިހިނެއްހޭ ކުރަހާނީ؟ ކޮރު މީހަކު ކޮރު ނޫން ގޮތަށް، އަވަރު މީހަކު އަވަރު ނޫން ގޮތަށް ކިހިނެއްހޭ އަހަރުމެން ކުރަހާނީ؟ އެހެނެއް ނުވާނެ. އެ ޢައިބު ފެންނަން ހުންނާނެ. އޭނަގެ އުފެދުމުގަ ހުރި ޢައިބު، އަޚުލާގީ ޢައިބެއް ވެސް. ދެން އޭގެ ތެރޭ މީހަކު ބުނަނީ ތިމަންނަ ކުރަހާދީފާނަން. އެ މީނަ މި ހެދި ގޮތަކީ އޭނަ ކުރަހަން ވެގެން އޭނާގެ އަތަށް މި ލަނީ ބަޑިއެއް. ބަޑިއެއް ލާފަ އޭނަ މި ދައްކަނީ އެއްޗެއް ޝިކާރަ ކުރާ ގޮތަށް. ޝިކާރަ ކުރާ ގޮތަށް ދެއްކީމަ އޭނަގެ އެއް ލޯ އެބަޖެހޭ މަރަން. އެ އަމާޒު ކުރަންޏާ އެއް ލޯ މަރާނެތާ އާއްމުކޮށް މީހުން. އެހެންމަ އެ މަރާފަ އިންނަ ލޯ އެއީ އޭނަގެ އަވަރު ލޯ ކަމަށް ހަދާފަ އޭނަގެ ކޮރު ފައި އެއީ އެއް އަރިއަށް ދޮއްތޯ މިހެން އެއްފައި ދަމާލާފަ އަނެއްފައި ކުރުކޮށްލާފަ ނޫންތޯ ބަޑި އެއްޗެއް ޖަހާއިރު މީހުން ތިބޭ. އެހެންމަ އޭނަގެ ލޯ އަވަރު ލޯ އެއީ މަރާފަ އިން ލޯ ކަމުގަ ހަދާފަ އަމާޒު ކުރަން ވެގެން އޭނަގެ ކޮރު ފައި އެއީ އެ ބަޑިޖެހުމަށްޓަކާ އޭނަ ކުރުކޮށްލާފައި ފައި ކަމުގަ ހަދާފަ އޭނަ ކުރަހާލީ. ކުރެހުން ކޮންމެހެން ހުއްދަވާ ތިނުން. އެހެންނަމަވެސް މީގެ ނުކުތާއަކީ، މުސްލިމެއްގެ ޢައިބެއް އަޅުގަނޑުމެންނަށް ފޮރުވެން އޮވެއްޖިއްޔާ، ފޮރުވުން އެއީ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ ކަމެއް. ރަނގަޅު މީގެ އެބަހުރި ޢިލްމުވެރިން ބަޔާން ކުރާފަ ހުރި ޙާލަތްތައް، ޝަރުޢީ މަސްލަހަތުތަކަށް، ދީނީ މަސްލަހަތުތަކަށް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކަ. މިސާލަކަށް އެމީހެއްގެ ނުބައިކަމުގެ ސަބަބުން މުސްލިމުންގެ ޢަޤީދާޔާ، މުސްލިމުންގެ ދީނާ ގުޅުންހުރި ކަންކަމެއް ފަސާދަވެގެން ދާކަމަށް ވެއްޖެޔާ، އެފަދަ ޙާލަތެއްގަ އެހުރި ފަސާދައެއްގެ ވާހަކަ މީސްތަކުންނަށް ބަޔާންކޮށްދިނުމަކީ އެއީ ޝަރުޢީ ގޮތުން ލާޒިމް ކަމެއް. އެއީ އޭގެ ސަބަބުން މީހުންގެ ދީނާ ދީނީ ޢަޤީދާ އެކަންކަން ފަސާދަވެގެން ހިނގާދާނެތީ. އަދި މީހަކަށް އަނިޔާއެއް މީހެއްގެ ފަރާތުން ލިބޭ ކަމުގަ ވާނަމަ، އެ އަނިޔާ ކުރާ މީހާގެ ވާހަކަ އެ ކަމާބެހޭ ފަރާތްތަކަށް ހުށަހެޅުމަކީ ޝަރުޢީ ގޮތުން ހުއްދަ ކަމެއް. އޭގަ ނެތް އެއްވެސް މައްސަލައެއް. އަޅުގަނޑު މިދަންނަވަނީ މި ބާވަތުގެ ޝަރުޢީ އެއްވެސް ކަހަލަ ޢުޛުރެއް ސަބަބެއް ނެތި، ހަމަ ޢާއްމުކޮށް މީސްތަކުންގެ ޢައިބުތައް ފަޟީޙަތްކޮށް ވާހަކަ ދެއްކުން އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮވެގެން ވާނެ އާދައެއް ނޫން. އެކަންކަމަށް އަޅުގަނޑުމެން ޖެހޭ ދުރުވެ ރައްކާތެރިވާން. ހަމަ އެހެންމެ ރިވާވެގެން އައިސްފައި ޢުމަރުގެފާނުގެ އަރިހުގަ ތިއްބެވި ބޭކަލުންގެ ތެރެއިން ޖަމާޢަތީ ބޭކަލުންގެ ޖަމާޢަތެއްގެ ވާހަކަ އައިސްފައި މި ޖަރީރު އިބްނު ޢަބްދުﷲ އަލްބަޖަލީ ޢުމަރުގެފާނު އަރިހުގެ ބޭފުޅާ އިންނެވި. އިންނަވަނިކޮށް ވީގޮތަކީ އެހެން ބޭކަލުން ވެސް ތިއްބެވި. ވީގޮތަކީ ކުއްލިއަކަށް ވަރަށް ނުބައި ވަހެއް ދުވައިފި. ވަސްދުވުމުގެ މާނައަކީ ކޮންމެސް ބޭފުޅެއްގެ ވުޟޫ ގެއްލުނީ، ކޮންމެސް ބޭފުޅެއްގެ އެއްޗެއް ވައެއް ބޭރުވި. ދެން ވައި ބޭރުވި ވާގޮތަކީ އެއްކަލަ ވައި ބޭރުވި މީހާ އަމިއްލަ ނަމާދަށް އިންތިޒާރު ކުރަން މިތިބީ. އެހެންވީމަ ވައި ބޭރުވި މީހާ އެބަޖެހޭ ވުޟޫ ކުރަން. އެހެންވީމަ ޢުމަރުގެފާނު ބިރުފުޅުގެން ވަޑައިގެންފި. އެބޭފުޅާ ލަދުން ވުޟޫ ނުކޮށް އަނެއްކާ ނަމާދު ކުރައްވަފާނެތީ. ވުޟޫ ނުކޮށް ނަމާދު ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. އެހެންނަމަވެސް އެކަލޭގެފާނަށް ކަންބޮޑު ވަޑައިގަތީ އެބޭފުޅާ ލަދުގަންނަން ޖެހިދާނެތީ. އެކަން ވިދާޅުވީ ވުޟޫ ގެއްލުނު މީހަކު ވުޟޫ ކުރައްވާށި. އެހެންނަމަވެސް އޭގެ ކުރީގަ ޢަބްދުﷲ ބިން ބަޖަލީ ރަޙިމަހުﷲ ވިދާޅުވަނީ މިތާނގަ ކަލޭގެފާނު ވިދާޅުވާށޭ އެންމެންނަށް ވުޟޫ ކުރާށޭ. ތިމަންމެން އެންމެން ގާތު ވިދާޅުވާށޭ ވުޟޫ ކުރާށޭ. ދެން ޢުމަރުގެފާނު ވަރަށް ބޮޑު އުފާފުޅު ކުރާ އެކަމުގައި. އެންމެން ވުޟޫ ކުރާ އަމުރު ކުރީމަ ދެން ނޭނގޭނެތާ މީގެން ކާކުކަން ވުޟޫ ގެއްލުނީ. އެހެންވެގެން އެންމެން އަމުރު ކުރެއްވި ހުރިހާ އެންމެން ވުޟޫ ކުރަން ދާށޭ. ދެން ވިދާޅުވަނީ އެކަލޭގެފާނަށް، رحمك الله، ﷲ ކަލޭގެފާނަށް ރަޙްމަތް ލައްވާށޭ. نعم السيد كنت في الجاهلية. ކަލޭގެފާނަކީ ޖާހިލީ ޒަމާނުގަ ވެސް ރަނގަޅު ސާހިބެކޭ، ރަނގަޅު ސައްޔިދެކޭ މީސްތަކުންގެ. ونعم السيد أنت في الإسلام. އަދި އިސްލާމްކަމުގަ، އިސްލާމަށް ފަހުގަ ވެސް ކަލޭގެފާނަކީ ރަނގަޅު ސައްޔިދެކޭ. މީސްތަކުންތެ ރަނގަޅު އަރާހުންނޭ ކަމުވޮށިގެންވާ ބޭކަލެކޭ. އެއީ ބުއްދި އެކަލޭގެފާނު ބޭނުން ކުރެއްވީ. އޭގެ ތެރެއިން ވެސް މީހަކު ފަޟީޙަތް ވެދާނެތީ، ލަދުގެންފާނެތީ، އެ ވުޟޫ ކުރަން ނިކުންނަ ގަޑީގަ އޭނާގެ ފަރާތުން ނިކުން ވައެއްކަމުގަ ވެ އޭނާ އެކަމަށް ލަދުގެންފާނެތީ. މުސްލިމެއްގެ ޢައިބު ފޮރުވެން އޮތްތަނެއްގަ ވެއްޖާ، އެ ފޮރުވުމުން އެ ބޭފުޅުން ރައްކާތެރިވެވަޑައިގަންނަވާ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، للعبد ستران، އަޅާޔަށް ވޭ ދެ ނިވާވުމެއް. އެކައްޗަކީ، ستر بينه وبين ربه، ﷲ އާ އޭނާޔާ ދޭތެރޭ، އޭނާޔާ އޭނާގެ ރައްބާ ދޭތެރޭގަ އޮންނަ ނިވާވެރިކަން. އެއީ ﷲ އޭނާ ނިވާ ކުރައްވަނީ. وآخر بينه وبين خلقه، އަނެއްބަޔަކީ އޭނާޔާ އޭނާއެއްކޮށް އުޅޭ އިންސާނުންނާ ދޭތެރޭގަ އޮންނަ ރައްކާތެރިކަން، ނިވާވެރިކަން. فمن هتك الستر الذي بينه وبين الله هتك الله ستره بين الخلق. ﷲ އާ އޭނާ ދޭތެރޭގަ، ﷲ އޭނާ ނިވާ ކުރެއްވީމާ، އޭނާ އަމިއްލަ ފަޟީޙަވެގެންފިއްޔާމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނާ އޭނާ ދޭތެރޭގަ އޮންނަ ނިވާވެރިކަން ދޫކޮށްލައްވާނެ. ހަމަ ކުރީ ފިލާވަޅު ވެސް ވާހަކަ ދެއްކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރައްވޭ، އަޅުގަނޑުމެން ފާފަތައް ކުރީމަ. އެހެންވީމަ، އެ ނިވާވެރިކަމުގަ އަޅުގަނޑުމެން ރައްކާތެރިވެ ތިބޭށޭ. ނިވާވެރިކަން އޭނާ ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ކުރިމަތީގަ އޭނާ ފަޟީޙަތް ކުރައްވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެންމެ ނުރައްކާތެރި ދުވަހަކީ ޤިޔާމަތް ދުވަސް. އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހުގެ ވާހަކަ ދެއްކިޔަސް ހަގީގަތުގަ އެ ތަޞައްވުރު އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ ކިހާވަރެއްގެ ނުރައްކާތެރި ދުވަހެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ޤިޔާމަތް ދުވަހު މީސްތަކުން އަންނަ އިރުގަ އޭނާ ކޮށްފައިވާ ނުބައި ޢަމަލުތައް އޭނާގެ ސިކުނޑީގަ އެނބުރޭނެ. އެންމެ ބޮޑު ނުރައްކާތެރި ކަމަކަށް ވާނީ ކޮންކަމެއްތޯ؟ އޭނާ ފަޟީޙަތް ވެދާނެތީ. މިއަދު ދުނިޔޭގަ އޭނަ ދަންނަ ތިން ހަތަރު މީހެއް ކުރިމަތީގަ ފަޟީޙަތް ވެދާނެތީ އަޅުގަނޑު ބިރުގަންނަ ވާހަކައެއް ނޫން މި ދައްކަނީ. މި ދައްކަނީ އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން ގޮސް ﷲ ދުނިޔެ އުފެއްދެވި އެންމެ ފަހުގެ އިންސާނާ، ހުރިހާ އިންސާނުން ކުރިމަތީގަ އޭނަ ސިއްރިއްޔާތުގަ ކޮށްފައިވާ ކަންތައްތައް ފަޟީޙަތް ވެދާނެ ކަމުގެ ބިރު. އެންމެން ކުރިމަތީ. އެންމެން ކުރިމަތީ، އޭނަ ކުރިމަތީގަ އެބަ ދެގޮތް. އެއްގޮތަކީ ﷲ އޭނަ ނިވާކޮށްދެއްވުން. އަނެއްގޮތަކީ ﷲ އޭނަ ފަޟީޙަތް ކުރެއްވުން. ދެގޮތްވެސް އޭނަގެ ސިކުނޑީގަ އެނބުރޭ. އެކަމަކު އޭނާޔަށް މަޤާމުގެ ނުރައްކާތެރިކަމަށް، އޭނާގެ ހުރި ނިކަމެތިކަމުން އޭނާ ބިރުގަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ފަޟީޙަތް ކުރައްވަފާނެތީ. އަދި އޭގެ އިތުރުން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނޭ، އޭނާ ނުދަންނަ ބައެއް ކުރިމަތީގަ، އަދި އެ ބަޔަކާ މެދުގަ އޭނާ ކުރިމަތީގަ މާބޮޑު ޤަދަރެއް އިޙްތިރާމެއް ނެތް ބީރައްޓެހި ބައެއް ކުރިމަތީގަ އޭނާގެ ނުބައި ވާހަކައެއް ފަޟީޙަތްވެގެން ދިޔުން އަދި ތަންކޮޅެއް ކުޑަވެދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެންމެ ލޯބިވާ، އަޅުގަނޑުމެން ދަންނަ، އެމީހުން ކުރިމަތީގަ އަޅުގަނޑުމެން ޤަދަރާ އިޙްތިރާމް ބަހައްޓަން ޖެހޭ މީހުން ކުރިމަތީގަ އަޅުގަނޑުމެން ފަޟީޙަތްވުން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް ކަމުގަ ވާނެ. ނިކަން ވިސްނާ ފިކުރު ކުރައްވާ. އެންމެ ފުރަތަމައިން އޭނަގެ ބަފާ އާދަމް ޢަލައިހިއްސަލާމް އޭނަ ފެންނަ ދުވަސް. އާދަމްފާނު ކުރިމަތީގަ އޭނަ ފަޟީޙަތް ވެދާނެ. އެ ބިރު. އެންމެ ފުރަތަމައިން ނޫޙުގެފާނާ އޭނަ ބައްދަލުވާ ދުވަސް، ފެންނަ ދުވަސް، އެކަލޭފާނު ކުރިފުޅުމަތީގަ އޭނަ ފަޟީޙަތް ވެދާނެތީ. އެންމެ ފުރަތަމައިން ޢީސާ ޢަލައިހިއްސަލާމް ފެންނަ ދުވަސް، އެންމެ ފުރަތަމައިން މާތް ޞަޙާބީންނާއި އާލުބައިތުންނާ އޭނަ ބައްދަލުވާ ދުވަސް، އެންމެން ކުރިމަތީގަ އޭނަ ފަޟީޙަތް ވެދާނެތީ. އެންމެ ފުރަތަމައިން ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭނަ ބައްދަލުވާ ދުވަސް، އެކަލޭގެފާނު ކުރިފުޅުމަތީގަ އޭނަ ފަޟީޙަތް ވެދާނެ ކަމުގެ ލަދު. އެންމެން ކުރިމަތީ. އޭނަގެ މައިންބަފައިން އެތާ، ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން އެތާ، އެންމެން ކުރިމަތީގަ އޭނަ ފަޟީޙަތް ވެދާނެ ކަމުގެ ބިރު އެއީ އެންމެ ބޮޑު ބިރަކީ. އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ ކަމަކީ. އެހެން އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް ވޭ މީސްމީހުން މި ބާވަތުގެ ކަންކަމުގެ ފާހަގަކޮށްގެން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ކުރާ ހިތްވާ ކަމަކަށް ވެފަ އޮންނަނީ، މަޖަލަށް ސަކަރާތަށް ފާފަކުރި ވާހަކަ ދެއްކުމާ ކުރިން ދެންނެވި މީސްމީހުން ކަންކަން ފަޟީޙަތް ކުރޭ. އެހެންނަމަވެސް، މިއިން ކޮންމެ މަޤާމެއްގަ އަޅުގަނޑުމެން ހިތްމައްޗަށް ގެންނަންވީ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންގެ ޙާލަތު ހުންނާނެ ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފަޟީޙަތް ކުރައްވައިފި ކަމުގަ ވާނަމަ، އެންމެހާ ޚަލްޤުތައް ކުރިމަތީގަ އަޅުގަނޑުމެންނަކީ ޙަޤީޤަތުގައިވެސް ވަރަށް ނިކަމެތި ބައެއް ކަމުގަ ވާނެ. އެދުވަހު އެކަލާނގެ އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރެއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ދުނިޔޭގަ އެކަލާނގެ ނިވާކުރެއްވި ނިވާކުރުމަށް ރައްކާތެރިވާން. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަ، إن الله يدني المؤمن، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނު މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގާތް ކުރައްވާނެ. އެއީ އެކަލާނގެ ދުނިޔޭގެ އިންސާނާ ވަންހަނާ ކުރައްވާ، ރައްކާ ކުރައްވާފަ، ޤިޔާމަތް ދުވަހުވެސް އޭނަ ރައްކާތެރިކަމަށް ދުނިޔޭގެ ސަމާލުވެއްޖެއްޔާ ﷲ އޭނަ ފަޟީޙަތް ނުކުރައްވާ. فيضع عليه كنفه ويستره، އެކަލާނގެ ނިވާވެރިކަން، އެކަލާނގެ ޙިމާޔަތާ ރައްކާތެރިކަން އޭނަގެ މައްޗަށް ލައްވާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މީހަކަށް ނާންގަވާ އޭނައަށް ސިއްރިއްޔާތުގަ ބަސްވަޙީ ކުރައްވާ އޭނައާ ވާހަކަ ދައްކަވާނެ. ބަސްވަޙީ ކުރައްވާނެ. أتعرف ذنب كذا، أتعرف ذنب كذا، މިވެނި އެވެނި ފާފައެއް ތިބާ ހަނދާން އެބަހުރި ހެއްޔޭ؟ ފާފަތައް ވާހަކަ ﷲ ތަޢާލާ އޭނަ ބަޔާން، އޭނަ ސިއްރިއްޔާތު ކޮށްފަހުރި ފާފަތައް ﷲ އެކަންކަން ފޮރުވާ ދެއްވާފަ ހުރި. ބައިވަރު ފާފަތައް އޭނަގެ ސިކުނޑީގަ އެނބުރެމުން. فيقول نعم يا رب، އޭނަ ދަންނަވާނެ އާއެކޭ. އާދެ، މިވެނި ކޮންމެ ފާފައެއް އޭނަ ﷲ ތަޢާލާ ވަޙީ ކުރުމުން އޭނަ ފާފަ މަތިން ހަނދާން ހުންނާނެ. حتى إذا قرره بذنوبه، އޭނަ އަމިއްލައަށް އޭނަ ކޮށްފާ ފާފަތައް އިޤްރާރުވެ، އިޢުތިރާފުވެ، ورأى في نفسه أنه هلك، އެ ހިސާބުން ފެށިގެން ހިތަށް އަރާ، ސުބްޙާނަﷲ، ތިމަންނަ މި ހިސާބުން ފެށިގެން ދެން ހަލާކު. ސަލާމަތެއް ނެތޭ. ތިމަންނަ ސިއްރިއްޔާތު ކޮށްފަ ހުރި ހުރިހާ ފާފަތަކެއް އެއްޗަކުން އެއްޗަކުން ކަމަކުން ކަމަކުން މިވެނި ދުވަހު އޭނަތާ ކުރި އެވެނި ފާފައެއް ހަނދާން އެބަހުރި، އޭނަ ފާފައެއް ހަނދާން، ﷲ އޭނަ ކިޔާދެން. އޭނަ ބުނާ ހުރިހާ އެއްޗެއް ހަނދާން އެބަހުއްޓޭ. އެ ހިސާބުން އޭނަ ތިމަންނަ ދެން ސަލާމަތް ނުވާނެކަން ކަށަވަރުވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ. قال سترتها عليك في الدنيا، ތިމަން އިލާހު ދުނިޔޭގަ ތިބާޔަށް އެ ފާފަތައް ވަންހަނާ ކުރައްވާ ނިވާކޮށްދެއްވީމޭ. وأنا أغفرها لك اليوم، މިއަދު ތިމަން އިލާހު ތިބާޔަށްޓަކާ އެ ފާފަތައް ފުއްސަވާ ދެއްވައިފި. އޭނަ ﷲގެ ފަރުދާގެ ނިވާވެރިކަމުގަ، އެ ބިރުވެތިކަމުގަ ފަޟީޙަތް ވެދާނެތީ ބިރުން އޭނާ ހުރި ހުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ފަޟީޙަތުން ސަލާމަތް ކުރޭ. އެކަމަކު އޭނާ އަމިއްލަ ފާފަ ކޮށްފަ، އެ ފާފައިގެ މޮޅު ވާހަކަ ދައްކާފަ، އެއްޗެހި ވީޑިއޯ ކޮށްފަ، އެއްޗެހި ފޮޓޯ ނަގާފަ، އިންޓަރނެޓާ ހުރިހާ އެއްޗެއް އާއްމު ކޮށްފަ، މީސްމީހުން ކައިރީ ހުރިހާ އެއްޗެއް ކިޔާ ފޮނިކެނޑީމަ ދެނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިވާކޮށެއް ނުދެއްވާ. އެއީ އޭގެ ބޭނުމެއް. އަޅުގަނޑު ކުރީރޭ ފާހަގަކޮށްލި މީހަކު އޭނާގެ ގެޔަށް އޭނާ ސަލާމަތް ކުރަން އޭނާ މީސްތަކުން ފަޟީޙަތް ކޮށްފާނެތީ ގެޔަށް އޭނާ ވެއްދީމަ، ގޭގަ އޭނާ އިނދެގެން އޭނާ ފޮޓޯތަކާ އެއްޗެހި އާއްމު ކުރީމަ ދެން ގޭވެރިކަން ކީއްކުރަންތޯ އޭނާ ގޭގަ ބައިންދަން؟ އެހެން ﷲ އޭނާ ރައްކާތެރިކޮށް ޙިމާޔަތްކޮށްދެއްވީމަ، އޭނާ އަމިއްލައަށް ރައްކާތެރިކަމުން ނިކުތީމަ، ދެން ﷲ ނުޖެހޭ އޭނާ ރައްކާތެރިކޮށްދެއްވާ. އެކަމަކު ފާފައެއް ކުރުމުން އޭނާ އަންނަންޖެހޭ އެންމެ ބޮޑު ރަނގަޅު ސިފަޔަކީ ކޮބާތޯ؟ އޭނާ ލަދުގަތުން. އޭނާ ﷲ އަތުގަ ނިކަމެތިވުން. އަދި ﷲ އޭނާ ފަޟީޙަތް ނުކުރައްވާ ރައްކާތެރިކޮށްދެއްވީތީ، އެ އިލާހަށް ޝުކުރު ކުރުން. އަދި އެ ރައްކާތެރިކަމުގަ އޭނާ އަބަދާ އަބަދު ﷲ އަށް ދަންނަވާ ދުޢާކޮށް އުޅުން. އެއީ ހަގީގަތުގަ ފާފައެއް ކުރެވިއްޖާ އިންސާނާ ގެނެސްދޭ ހެވަކީ. އެކަމަކު އޭގެ ބަދަލުގަ އޭނަ ބޮޑާވެ ކިބުރުވެރި އެކަންކަން ފާހަގަކުރަން ފަށާފަ، އެ ހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ނިވާކޮށެއް ނުދެއްވާނެ. އެހިނދު ﷲ ވަޙީ ކުރާނެ ތިމަން އިލާހު މިއަދު އެ ފާފަތައް ތިބާއަށް ފުއްސަވާދެއްވާފި. فيعطى كتاب حسناته، ދެން އޭނާގެ ހެޔޮ ޢަމަލުތަކުގެ ފޮތް އޭނަ ދެވޭ. ނުބައި ޢަމަލުތައް ހުރިހާ އެއްޗެއް ފުއްސަވާދެއްވި. ހުރިހާ އެއްޗެއް ނުބައި ޢަމަލު އެކަލާނގެ ފުއްސަވާދެއްވި. އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަމުގަ އޭނާ ދެމިހުރީ. فأما الكافر والمنافقون، މުނާފިޤުންނާ ކާފަރުން އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ކުރިމަތީގަ، އެންމެން ކުރިމަތީގަ ފަޟީޙަތް ކުރައްވާ، އެމީހުން ކޮށްފަ ހުރި ހުރިހާ ކަމެއް. فيقول الأشهاد، އެންމެހާ މީސްތަކުން ބުނާނެ، ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަ، هؤلاء الذين كذبوا على ربهم ألا لعنة الله على الظالمين. އެބައިމީހުންނީ އެބައިމީހުންގެ ރައްބަށް ދޮގުހެދި މީހުން. ألا لعنة الله على الظالمين. ފަހެ އަނިޔާވެރިންނަށް ﷲ ގެ ލަޢުނަތް ހުރިކަން ކަށަވަރު. އެންމެހާ މީސްތަކުން ކުރިމަތީގަ އެބައިމީހުން ފަޟީޙަތް ކުރެވޭނެ، އެބައިމީހުން ސިއްރިއްޔާތުގަ ކޮށްފާ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ކާފަރުންނާއި މުނާފިޤުން އެ ދުވަހުގަ މީސްތަކުން ކުރިމަތީގަ ފަޟީޙަތް ކުރެވޭނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، وأسبغ عليكم نعمه ظاهرة وباطنة. ތިޔަބައިމީހުންނަށް ﷲ އެކަލާނގެ ނިޢުމަތްތައް، ބޭރުފުށުގެ ނިޢުމަތްތަކާއި، ބޭރުން ފާޅުވާން ހުރި ނިޢުމަތްތަކާއި، ވަންހަނާކުރި ނިޢުމަތްތައް ތިބާމީހުންގެ މައްޗަށް އެކަލާނގެ ތަނަވަސް ކުރެއްވި. މިތާނގަ މުފައްސިރުން މި އާޔަތުގަ ނިޢުމަތުގެ މި ދެ ނިޢުމަތުގެ ވާހަކަ ބަޔާން ކުރާ ވިދާޅުވެފަވަނީ، ފާޅުވެގެންވާ ނިޢުމަތުގެ މާނަޔަކީ އިސްލާމާ ޤުރްއާނޭ. އިސްލާމް ދީނާ ޤުރްއާނޭ. އަދި ފޮރުވިފާވާ ނިޢުމަތުގެ މުރާދަކީ، ﷲ އިންސާނާ ނިވާކޮށްދެއްވާފާވާ ނިވާކޮށްދެއްވުން. އޭނާ ފާފަތައް ކުރަމުން ދާ ހިނދުގަވެސް އޭނާ ނިވާކޮށްދެއްވާފާ ނިވާކޮށްދެއްވުން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރު ފެނިވަޑައިގެން މީހަކު ހިނައިގަންނާތީ، ފެންވަރާތީ، ތިރިން އެއްވެސް އެއްޗެއް ނުލާ. ނިވާނުވެ ހުރެ. އެއީ ކުރީ ޒަމާނުގަ އާއްމުކޮށް ފާޚާނާތަކެއް ނޫން ހުންނަނީކީ. މީހުންނަށް ފެންނަ ހިސާބުތަކުން ފެންގޮނޑު ގޮނޑު އެއްޗި ފެން އެއްޗިސް އަޅައިގެން މީހުން ހިނައިގަނެ އެގޮތަށް ހަދާ. އެހެންވެގެންތާ ބޭރުން ފެންނާނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްކޮށް، إن الله عز وجل حيي ستير، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިވެ ވޮޑިގަންނަވާ، އަދި ނިވާ ކުރެއްވުމަށް ލޯބިވެ ވޮޑިގަންނަވާ، މީސްތަކުން ކަންކަން ފޮރުއްވާ ދެއްވުމަށް ލޯބިވެ ވޮޑިގަންނަވާ އިލާހު، يحب الحياء والستر، އަދި ލަދުވެތިކަމާއި ފޮރުއްވުމަށް، ނިވާކުރުމުގެ އިލާހު ލޯބިވެވޮޑިގަންނަވައި. فإذا اغتسل أحدكم، ތިބާމީހުންގެ ތެރެއިން މީހަކު ހިނައިގަންނަ ކަމުގަވާނަމަ، فليستتر، ފަހެ މީހަކު ނިވާވެގަންނާށި. އޭގެ މާނައަކީ މީސްތަކުންނަށް ފެންނަ ހިސާބެއްގަ އޭނަ ފެންވަރާ ކަމުގަވާނަމަ އޭނަގެ އައުރަ ޖެހޭނެ ނިވާކުރަން. އެ އަޅުގަނޑުމެން ތެރޭގަ އެއީ ތަރައްޤީއާ ތަހުޒީބު ކަމުގަ ވެފާވަނީ މީސްތަކުން އެމީހުން ﷲ ދެއްވާފާވާ ނިވާވެރިކަމުގެ ފޭރާމުން ނިކުމެގަތުން. ﷲ ލަދުވެތި ވޮޑިގަންނަވާ. އެކަލާނގެ ލަދުވެތި ވޮޑިގަންނަވާ، މި ލަދުވެތިކަމަށް ނިވާވެގަތުމަށް އެކަލާނގެ ލޯބި ވޮޑިގަންނަވާ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރޭ، ކޮންމެ ދީނެއްވެސް ވޭ އެ ދީނެއްގަ ފާހަގަވާ އަޚުލާޤު. އިސްލާމްގެ އަޚުލާޤީ ކޮބާތޯ؟ الحياء، ލަދުވެތިކަން. إذا لم تستحي فاصنع ما شئت. ކުރީ ޒަމާނުގެ ނަބީ ބޭކަލުން ފަރާތްޕުޅުން ވާރިދުވެގެން އައިއްސަވާ ޚަބަރެއް ގޮތުގަ ޙަދީޘް ކުރެވި، ފަހެ ތިބާ ލަދުވެތި ނުވާ ކަމުގަ ވާނަމަ ދެން ކޮންމެ ކަމެއް ކުރާށޭ. މީގެ އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކޮށް އުނގަންނާ ދިނުމާ، ކިޔަވާ ދިނުމާ، ތަރައްޤީއާ، ތަހުޒީބާ، ހޭލުންތެރިކަމުގެ ނަމުގަ މައިގަނޑު ގޮތެއް ބިނާކުރަނީ ލަދު ހަޔާ ކެނޑުމުގެ މައްޗަށް. ހިތަށް އެރި ކޮންމެ ކަމެއް، ކޮންމެ ބައެއް ކުރިމަތީގަ ވެސް ކޮށްލަން ކެރެންޏާ އޭގެ މާނަޔަކީ ވަރަށް ރަނގަޅު މީހެކޭ، ވަރަށް ކެރޭ މީހެކޭ، ކަންކަމާ ކުރިމަތިލާން ކެރޭ މީހެކޭ. އޭނަ ނޫން ފަހަރެއްގަ ވެސް ލަދުވެތިކަން އެއީ އެންމެ ހެޔޮ ސިފައެއް. الحياء لا يأتي إلا بخير. ލަދުވެތިކަން ހެޔޮކަމަކާގެން ނޫނީ ނާންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލަދުވެތިކަން ސިފަކުރެވިފާ ވަނީ ފަރުދާގަ ނިވާވެ އިންނަ ބިކުރުވެރި އަންހެން ކުއްޖަކަށްވުރެ އެކަލޭގެފާނުގެ ލަދުވެތިކަން ބޮޑުވެގެންވޭ. އެ އަޅުގަނޑު ތެރޭ ކޮބާތަ ލަދު؟ ސްކޫލް މަދަރުސާތަކުގަ ދަރިންނަށް ދެވޭ ތަޢުލީމުގެ ތެރެއިން ގިނަ ފަހަރަށް ދަސްކޮށްދެވެނީ ކެރުންތެރިކަމުގެ ނަމުގަ ލަދު ހަޔާ ކެނޑުމުގެ މަންޒަރުތައް. ޝޯތަކާ، ޑްރާމާތަކާ، އެތަން މިތާނގަ އަންހެން ފިރިހެން މިކްސްވެ ގައިގޯޅިވެ، ބޭނުން ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ކޮށްލަން ކެރޭ ބައެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތުވުން. އެއީ އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ ތަރައްޤީއާ ތަހުޒީބެއް އެއީ ތަޢުލީމަކީ. އޭގެ ސަބަބުން މުޖްތަމަޢުގަ ވަރަށް ގިނަ ފަހަރަށް އަސްލު ހަގީގަތުގަ ލަދުވެތިކަން ވަރަށް ކުޑަ އަޅުގަނޑުމެން ތެރޭ މުޖްތަމަޢު. އޭގެ ސަބަބުން މީހުންގެ ޣީރަތްތެރިކަން ވެސް ވަނީ ގެއްލިގެން ގޮސް. އެމީހުން އަންހެން ދަރިން ހިލޭ ފިރިހެނުންނާއެކު އުޅުނަސް މައްސަލައެއް ނެތް. އެމީހުން އަނބިންނާ ހިލޭ ފިރިހެނުންނާ ގުޅުންތައް އޮތަސް މައްސަލައެއް ނެތް. ހަމަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ތެރޭ ކަންކަން އުޅެން މެދު. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭގެ ލަދުވެތިކަން ނެތުމުގެ ސަބަބު. އެއްވެސް މީހަކު މިދެންނެވި ނިވާވެރިކަމުގަ ފޯރުވިގެން ލަދުވެތިކަމެއް އޮތިގެން އުޅުމުގެ ވިސްނުން ނެތީމަ، މުޖްތަމަޢު ތެރޭގަ ފާޙިޝް ކަންކަމާއި ނޭއްގާނީ ކަންކަން އަޅުގަނޑުމެން ތެރޭގަ ޢާއްމުވެގެން މިދަނީ. އެހެންވީމަ ނިވާވެރިކަން، ލަދުވެތިކަން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ލޯބިވެވޮޑިގަންނަވާ ސިފައެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެ ސިފަ ވަރަށް ބޮޑަށް އޮންނަން ޖެހޭނެ، ލާޒިމްވާނެ. އެހެން ނޫނީ އަޅުގަނޑުމެން ތެރޭގަ ވިޔާނުދާ ފާޙިޝް ކަންތައްތަކާއި ނޭއްގާނީ ކަންތައްތައް ޢާއްމުވެގެން ދާނެ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މި ބޮޑު ނިޢުމަތް އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ހަނދާންކޮށްލަން. އަޅުގަނޑު ކުރީ ދުވަހު ފާހަގަކޮށްލި އެއް ނުކުތާއެއް ފާހަގަކޮށްލާ އަޅުގަނޑު ފިލާވަޅު ނިންމާލާނީ. ފާފަ އެއީ ވަހެއް ހުންނަ އެއްޗެއް ނަމަ، ފާފަ އެއީ ވަސްދުވާ އެއްޗެއް ނަމަ، އަޅުގަނޑުމެންނަށް ކެރޭނެތޯ އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުމެ އުޅެން؟ ވިސްނާލަން. އަޅުގަނޑުމެން ކުރާ ފާފަ އެއީ ވަހެއް ހުންނަ އެއްޗެއް ނަމަ، އަޅުގަނޑުމެންނަށް މީހުން ކުރިމަތީ ހުއްޓޭކަށް ނުކެރޭ. މިއުޅެނީ އަޅުގަނޑުމެން މާއިދާގެ ތެރެއިން ވަހެއް ބޭރުވީމަ އަޅުގަނޑުމެންނަށް ހުންނަން ނުކެރޭ. އެއީ އެންމެންގެ ވެސް ބޭރުވާ އެއްޗެއް. ތިބާ ކުޅަ ފާފައިގެ ވަސް އަނެކާއަށް ދުވީމަ އެއީ ކޮން ފާފައެއްކަން އަނެއް މުސްލިމް އަޚާއަށް އެނގޭ ނަމަ، އަޅުގަނޑުމެން މަގުމަތީ ނިކުމެ އުޅޭކަށް ނުކެރޭ. އަޅުގަނޑުމެންގެ ރައްޓެއްސަކު ރަޙްމަތްތެރިޔަކު ނުހުންނާނެ. ކިތައް މީހުންތޯ ވަކިވެގެން ދާނެ، ކިތައް ދެމަފިރިންތޯ ވަކިވެގެން ދާނެ. އެހެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެކީގަ އެކަކު އަނެކަކު ކުރިމަތީގަ އެކަކު އަނެކަކާ ވިޔަފާރިކޮށް، އަނބިންނާ ފިރިންނާ ދަރިންނާ މައިންބަފައިންނާ އެކު ރަޙްމަތްތެރިންނާ މުޖްތަމަޢުގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ހިނިތުންވެލާ އެކަކު އަނެކަކާ ބައްދަލުކޮށް އެންމެންނާ މަސައްކަތްކޮށް މި އުޅެވެނީ ކީއްވެގެންތޯ؟ ﷲ އަޅުގަނޑުމެން ނިވާކުރައްވާފަ ނިވާކުރައްވާ. އެ އަޅުގަނޑުމެން ތެރެއިން ގޮއްސިކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ގޭ ތެރޭގަ ހިރިލަން ވެސް ނުކެރި އޮންނަންޖެހޭ. ރޭގަނޑާ ދުވާލު އެ ފާފަތަކަށް އަޅުގަނޑުމެން އަރާގަން. ﷲ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވަން. އަދި އަޅުގަނޑުމެން ކުރާ ފާފަތައް ފުއްސާދެއްވަން. ކިހާ މަތިވެރި ނިޢުމަތެއްތޯ؟ ކިހާ އޯގާވަންތަ ފަރާތެއްތޯ؟ އެ ފަރާތަކަށް ނޫންތޯ އަޅުގަނޑުމެން އަބަދު ދުޢާކޮށް ދަންނަވަންވީ؟ އެ ފަރާތެއްގެ ދީލަތިވަންތަކަން ނޫންތޯ އަޅުގަނޑުމެން އަބަދު އެދެންވީ؟ ވަރަށް ބޮޑަށް މިއާމެދު ވިސްނާލަން އެބަޖެހޭ އަޅުގަނޑުމެން އެކަނި ތަނެއްގަ އިނދެގެން ވެސް. ހަގީގަތުގަސް ހާދަހާ މަތިވެރި ދީލަތިވަންތަ ފަރާތެއްވީމޭ އަޅުގަނޑުމެންނަށް އިލާހު. އެ އިލާހު ނަހީ ކުރައްވާ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން ފެށީމަ ދެން ﷲ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވަނީ. ނިވާކޮށްދެއްވަނީ. އަދި ފާފަ ކުރުމަށްފަހުގަ ދެން ހުށަހަޅަނީ ތައުބާވާށޭ. ފުއްސަވާ ދެއްވާނަމޭ. އަދި އިތުރަށް ވެސް ދެއްވާނަމޭ. އެންމެ ދުވަހެއް ނޫން، 2 ދުވަސް، 3 ދުވަސް، 1 އަހަރު، 2 އަހަރު، 3 އަހަރު، 40 އަހަރު ފާފަ ކުރީމަސް ނިވާކޮށްދެއްވާ. ﷲ އަށް ތައުބާވެ ދުޢާކޮށްފި ކަމުގަ ހުރިހާ ފާފައެއް ފުއްސަވާދެއްވާ. ސުބްޙާނަﷲ. މި މުޢާމަލާތު އަޅުގަނޑުމެން ރައްކާތެރިވާން ވެއްޖެ. އަޅުގަނޑުމެން މުސްލިމް އަޚުންނާ ދޭތެރޭގަސް ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ހަމަ އެފަދައިން މުޢާމަލާތް ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރައްކާތެރި ކުރައްވާ ނިވާކޮށްދެއްވާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.